안녕하세요. 보리수 저번에 씻어놨던 거를 건조시켜서 이렇게 건조를 시키면 이렇게 하얀색으로 겉이 좀 하얀색으로 변합니다. 이렇게 되는 거는 과일의 단맛이 밖으로 나와서 이게 분이 피어서 그렇다고 하네요. 저는 노란 설탕을 구입해서 노란 설탕으로 발효액을 한번 담아 보겠습니다. 보통 발효액은 1대1로 많이들 담으시더라고요. 근데 저는 1대1보다 설탕을 한 1kg 정도, 조금 이게 양이 10kg가 넘기 때문에 한 1kg 정도를 위에다 더 붙여줄 겁니다. 그렇게 하면 발효액이 맛이 간다거나 조금 그러니까 설탕이 좀 작으면 시큼해진다든지 과일 본연의 맛이 안 나더라고요. 그래서 요거는 단맛만 날 수 있는 그런 거기 때문에 제가 설탕을 1kg 정도만 더 넣어서 담을 겁니다. 그리고 지금은 한 절반 정도에서 조금 더 한 7kg 정도 넣어서 설탕을 넣어서 이렇게 고루고루 섞어 줄 겁니다. 이렇게 섞어 주고 난 뒤 다시 지금은 한 3-4kg 정도 넣어서 지금 섞는 거고, 여기에다 또 조금 더 보충해서 섞여진 다음 또 조금씩 보충해 줄 겁니다. 이렇게 설탕을 좀 더 넣어 주고요. 그리고 고루고루 섞어서 통에다 한번 담아 보겠습니다. 지금은 한 3분의 2 정도보다 조금 더 넣어서 고루고루 섞어서 이렇게 하루 정도 뒀다가 통에 담았습니다. 제가 통에 담는 영상을 놓치고 못 찍었어요. 그러니까 처음에 담았을 때 이렇게 가득 정도 됐었거든요. 가득이었는데 이틀 정도 지나고 열어보니까 이렇게 쑥 내려갔더라고요. 한 5cm, 6cm 정도 쑥 내려갔더라고요. 그 위에다 다시 설탕을 이렇게 얹어서 이렇게 보관하면 끝입니다. 오늘은 여기까지입니다. 감사합니다. 행복한 시간 되세요.